డాక్టర్ గారు, మా బాబు వయసు 4 సంవత్సరాలు. వాడికి జలుబు చేసినప్పుడల్లా విపరీతమైన దగ్గు, అది కూడా రాత్రి వేళలో ఎక్కువగా ఉంటుంది. అలాగే జ్వరం కూడా వస్తుంది. ఇలా తరచుగా జరగటం ప్రమాదకరమా తెలియజేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు తెలుసుకుందాం. మీ బాబుకి తరచుగా జలుబు రావటం అనేది ఎట్టి పరిస్థితుల్లోనూ మంచిది కాదు. ఈవెన్ బాబుకే కాదు, ఎవరికి కూడా ఫ్రీక్వెంట్గా కోల్డ్ రావటం అనేది మంచిది కాదనమాట. ఎందుకంటే ఫ్రీక్వెంట్గా కోల్డ్ వస్తుందంటే ముక్కులో సమ్ ప్రాబ్లం ఉందని అర్థము. అలానే సైనస్ ప్రాబ్లం కూడా చాలా ఎక్కువగా ఉందని అర్థం అనమాట. ఏమవుతుందంటే సైనస్ ప్రాబ్లం కానీ ముక్కులో ప్రాబ్లం కానీ ఎక్కువ ఉన్నప్పుడు మనం ఆ మందులు అన్నప్పుడు కొద్దిగా తగ్గుతుంది. మళ్ళీ ఏమాత్రం కొంచెం ప్రీడిస్పోజింగ్ ఫ్యాక్టర్స్ అంటే చలిగాలికి వెళ్ళినా ఏదన్నా జలుబు ఉన్న వాళ్ళ దగ్గరికి మనం వెళ్ళినా కూడా మనకి ఇమ్మీడియట్గా ఈ ప్రాబ్లం వచ్చే అవకాశం ఉంటుంది. ఆ ప్రాబ్లం సివియర్గాను ఉంటుంది. ఖచ్చితంగా మందులు వాడాల్సిన అవసరం పడుతుంది అన్నమాట. యూజువల్గా 4 సంవత్సరాల పిల్లల్లో జలుబు ఎక్కువగా ఉంటుందంటే సాధారణంగా ఎడినాయిడ్ హైపర్ట్రోఫీ ఉండటం వలన ఇలా జరుగుతుంది అనమాట. ఈ ఎడినాయిడ్ హైపర్ట్రోఫీ ఉన్న వాళ్ళకి ఏమవుతుందంటే ముక్కు వెనక భాగంలో ఎడినాయిడ్ అనేది సైజు పెరిగిపోయి మాత్రం మనం కొంచెం ఎలర్జన్కి ఎక్స్పోజ్ అయినా, కోల్డ్కి ఎక్స్పోజ్ అయినా, వైరల్ ఇన్ఫెక్షన్స్ వచ్చినా కూడా ఎడినాయిడ్ సైజ్ అనేది పెరిగిపోతుంది. దాని నుంచి ఏమవుతుందంటే ముక్కులో సెక్రెషన్స్ అక్యుములేట్ అయ్యి రిపీటెడ్గా మనకు జలుబు వస్తుంది. ఆ వచ్చిన జలుబు కూడా తొందరగా తగ్గదు, ఎక్కువ రోజులు ఉంటుంది. అలానే ముక్కు మూసిపోవడంతో పాటు స్నోరింగు ఎక్కువగా ఉండే అవకాశం ఉంటుంది. అలానే మౌత్ బ్రీతింగ్ కూడా ఉంటుంది అన్నమాట. సో యూజువల్గా ఎడినాయిడ్ ప్రాబ్లం ఉన్న వాళ్ళకి రికరెంట్గా కోల్డ్ వస్తూ ఉంటుంది. పిల్లలు ఈ రికరెంట్ కోల్డ్ రావటం అనేది మంచిది కాదండి. ఎందుకంటే మనకి రికరెంట్ కోల్డ్ వస్తూ ఉన్నట్లయితే పిల్లల్లో ఈ ఇన్ఫెక్షన్స్ నుంచి బాడీ రెసిస్టెన్స్ అంత ఎక్కువగా ఉండదు. అలానే వాళ్ళకి బాగా వీక్గా అవుతూ ఉంటారు అనమాట. ఎందుకంటే బ్రీతింగ్ ప్యాటర్న్ సరిగా ఉండవు. వాళ్ళకి ముక్కు మూసిపోతూ ఉంటుంది, నోటితో గాలి తీసుకుంటూ ఉంటారు, డీప్ స్లీప్లోకి వెళ్ళరు. ఎందుకంటే ఎప్పుడైతే మనం డీప్ స్లీప్లోకి వెళ్ళమో అలాంటప్పుడు మన బాడీలో ఇమ్యూనిటీ కూడా సరిగా ఉండదన్నమాట. ఎందుకంటే ఎవరికైనా బాడీలో ఇమ్యూనిటీ సరిగా ఉండాలన్నా, మన ఫంక్షనింగ్ బాగుండాలన్నా కూడా అడెక్వేట్ స్లీప్ అనేది ఇంపార్టెంట్. ఎవరికైతే ఈ ఎడినాయిడ్ హైపర్ట్రోఫీ ఉంటుందో, రికరెంట్ కోల్డ్ వస్తూ ఉంటుందో వాళ్ళకి స్లీప్ కూడా సరిగా ఉండదు, డీప్ స్లీప్లోకి వెళ్ళరు. సో మన బాడీలో ఉన్న ఆర్గాన్స్ కానీ ఇమ్యూన్ సెల్స్ కానీ ప్రాపర్గా ఫంక్షనింగ్ ఉండదన్నమాట. దానివల్ల మనకు రికరెంట్ కోల్డ్ వచ్చే అవకాశం ఉంటుంది. సో మీరు దగ్గరలో ఉన్న ఈఎన్టీ డాక్టర్ గారిని సంప్రదించండి. యూజువల్గా మనం ఈ ఎడినాయిడ్ హైపర్ట్రోఫీని నేసల్ ఎండోస్కోపీ విధానం ద్వారా కానీ ఎక్స్రే ద్వారా కానీ కన్ఫర్మ్ చేసుకోవచ్చు. ఈ ఎండోస్కోపీ కూడా చాలా సింపుల్ టెస్ట్. ముక్కులో చుక్కల మంది వేసి డీకంజెస్టెంట్ అయిన తర్వాత మనం ఎండోస్కోపీతో ఎగ్జామినేషన్ చేసినట్లయితే ఎడినాయిడ్ సైజు, దానిలో ఉన్న ఆ ఎడినాయిడ్ టిష్యూ క్వాలిటీ కూడా మనం 100% యాక్యురేట్గా తెలుసుకోవచ్చు అనమాట. ఒకవేళ ఎవరన్నా పిల్లలు కోఆపరేట్ చేయనట్లయితే ఎక్స్రే చేసినట్లయితే ఎక్స్రేలో మనకి ఎడినాయిడ్ హైపర్ట్రోఫీ కూడా ఎంత ఉందో తెలుస్తుంది అనమాట. సో ఈ ఎడినాయిడ్ హైపర్ట్రోఫీ ఉంటాం, రికరెంట్ కోల్డ్ ఉంటాం ఎంత మాత్రం కూడా పిల్లలకు మంచిది కాదండి. ఎప్పుడో సంవత్సరానికి 1-2 సార్లు ప్రాబ్లం వచ్చింది, మందులతో తగ్గుతుందంటే వర్రీ కానవసరం లేదు. ఎప్పుడు మౌత్ బ్రీతింగ్ ఉంటున్నా, స్నోరింగ్ ఉంటున్నా, కంటిన్యూస్గా కోల్డ్ వస్తున్నా కూడా ఒకవేళ ఎడినాయిడ్ హైపర్ట్రోఫీ ఉన్నట్టయితే దాన్ని సింపుల్గా ఎండోస్కోపీ విధానం ద్వారా కోయాబులేటరీ ఎక్విప్మెంట్తో మనం ఎడినాయిడెక్టమీ చేసినట్లయితే పూర్తిగా ఎడినాయిడ్ని తీసేయచ్చు. మళ్ళీ ప్రాబ్లం కూడా రాకుండా ఉంటుందన్నమాట. ఇది వెరీ సింపుల్ టెస్ట్. దీనివల్ల పిల్లలకి ఎలాంటి నష్టం జరగదు. పిల్లలకి ఈ సర్జరీ ద్వారా ప్రాబ్లం ఉన్న వాళ్ళకి 100% బెనిఫిట్ ఉంటుందన్నమాట. చాలామంది అనుకుంటారు వయసుతో పాటు తగ్గిద్ది కదండి అంటారు. నిజమే, మనకు ప్రాబ్లం లేనప్పుడు పిల్లల్లో 7-8 ఇయర్స్లో కల్లా ఆ ఎడినాయిడ్ అనేది స్పాంటేనియస్గా రిగ్రెస్ అయ్యిద్ది అనమాట. కానీ ఎవరికైతే ప్రాబ్లం ఉంటుందో వాళ్ళకి ఇది ఉంచడం ఎట్టి పరిస్థితుల్లో మంచిది కాదు. దీనివల్ల వాళ్ళ గ్రోత్ సరిగా ఉండదు, అలానే ఫిజికల్ యాక్టివిటీ సరిగా ఉండదు, అలానే స్కూల్లో కూడా దే కాంట్ పర్ఫామ్ వెరీ వెల్. అలానే ఎప్పుడు కూడా వీళ్ళు ఐసోలేటెడ్గా ఉండడానికి కూడా ప్రయత్నిస్తుంటారు. ఎందుకంటే కోల్డ్ ఉండటం వలన ఇప్పుడు చూస్తున్నట్లయితే కరోనా సిచ్యువేషన్లో ఎవరు దగ్గినా తుమ్మినా కూడా దూరంగా వేరే వాళ్ళు పోవడానికి ప్రయత్నిస్తుంటారు అనమాట. ఈవెన్ దో పిల్లలకి కరోనా లేకపోయినా కూడా ఎడినాయిడ్ హైపర్ట్రోఫీ ఉన్నట్లయితే వాళ్ళకి దగ్గు వస్తూ ఉంటుంది, అలానే తుమ్ములు వస్తూ ఉంటాయి అనమాట. సో ఎడినాయిడ్కి మంచిగా ట్రీట్మెంట్ తీసుకోవటం మంచిది. అది సర్జరీ కావచ్చు, మెడిసిన్స్ తోటి కావచ్చు. ఎడినాయిడ్ ప్రాబ్లం ఉన్న వాళ్ళు కూడా నైట్ దగ్గు ఎక్కువగా వస్తుంది అనమాట. 2 రకాల కారణం నుంచి. ఎందుకంటే మనం పనుకున్నప్పుడు ముక్కులో ఉన్న సెక్రెషన్స్ గొంతులోకి వెళ్ళి ఇరిటేట్ చేయడం వల్ల దగ్గు రావచ్చు. అలానే మనం మౌత్ బ్రీతింగ్ ఉండటం వలన గొంతు డ్రై అయిపోయినా దగ్గు రావచ్చు అనమాట. సో మీరు ఈ ప్రాబ్లంకి మెడిసిన్స్ కానీ సర్జరీ కానీ చేయించి పిల్లలకి దాన్ని క్యూర్ చేసినట్లయితే వాళ్ళు చాలా ఆరోగ్యంగా ఉంటారు.